수면영어 LAF 코리아, 영어 왕초보 탈출, 하루 동사 5개, 단어 10개, 저절로 암기됩니다. 매일매일 유튜브로 함께합니다. 댓글과 페이스북 그룹으로 언어교환 친구 만들어드립니다. 왕초보 문장으로 하루에 100문장씩 익히면 기적이 일어납니다. 매일 하루 1시간, 100일째 되는 날 원서로 해밍웨이를 읽는다. 광고는 여기까지. 수업 시작합니다. 왕초보 100일 만에 노인과 바다 원서로 읽기 해는 떠오르고, 산티아고는 그날을 맞이한다. 스카일락은 부드러운 파도 위를 훑고 지나간다. 산티아고의 눈은 바다의 평온을 반영한다. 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 오늘, 그는 소문에만 나오는 참치를 찾는다. 산티아고의 눈은 바다의 평온을 반영한다. 산티아고의 눈은 바다의 평온을 반영한다. 산티아고의 눈은 바다의 평온을 반영한다. 어부는 그의 낚시줄을 정확하게 던진다. 갈매기들이 산티아고의 여정을 동행한다. 바다 바람은 모험의 향기를 실어온다. 산티아고는 바다의 심장박동을 느낀다. 산티아고는 바다의 심장박동을 느낀다. 노인과 바다는 말없는 대화에 참여한다. 산티아고의 심장박동을 반영한다. 산티아고의 심장은 파도와 동조한다. 산티아고의 심장박동을 반영한다. 어부는 숙련과 직감으로 항해한다. 산티아고의 심장박동을 반영한다. 스카일락은 청아한 무대에서 춤추듯 움직인다. 산티아고의 심장박동을 반영한다. 산티아고는 그날의 도전을 환영한다. 산티아고의 심장박동을 반영한다. 산티아고의 심장박동을 반영한다. 낚싯대는 심포니 지휘봉이 된다. 산티아고의 심장박동을 반영한다. 바다는 부드럽고 리듬있는 물결로 박수를 보낸다. 산티아고의 심장박동을 반영한다. 산티아고는 참치에게 우아한 결투에 감사한다. 산티아고의 심장박동을 반영한다. 노인은 만족한 미소를 지으며 돌아온다. 산티아고의 심장박동을 반영한다. 마을은 그를 다시 환영하며 함성을 지른다. 산티아고의 심장박동을 반영한다. 산티아고는 그날의 모험 이야기를 나눈다. 산티아고는 그날의 모험 이야기를 나눈다. 어부의 눈에 만족감의 반짝임이 빛난다. 산티아고의 심장박동을 반영한다. 바다는 다시 후환 공급자가 된다. 밤이 내려오고 별들이 큰 캔버스에 빛나는데. 산티아고는 휴식을 취하며 꿈은 파도와 얽힌다. 산티아고의 심장박동을 반영한다. 산티아고의 심장박동을 반영한다. 내일 새로운 장이 펼쳐진다. 내일 새로운 장이 펼쳐진다. 내일 새로운 장이 펼쳐진다. 노인은 일출에 감사의 인사를 전한다. The old man greets the sunrise with gratitude. 산티아고의 정신은 시간에 흐려지지 않는다. 산티아고의 정신은 시간에 흐려지 않는다. 어부는 인내의 신호등이다. 바다는 내일 여행의 비밀을 속삭인다. 바다는 내일 여행의 비밀을 속삭인다. 산티아고는 감사한 마음으로 듣는다. 노인의 유산은 더욱 강해진다. 노인의 유산은 더욱 강해진다. 매일은 그의 삶의 이야기 한 페이지이다. 어부의 지혜는 나이를 초월한다. 산티아고의 마을은 영웅을 존경한다. 산티아고의 마을은 영웅을 존경한다. 바다는 끝없는 가능성의 캔버스이다. 노인의 웃음은 시간을 초월하여 울려 퍼진다. 산티아고는 매일을 기쁨으로 대한다. 산티아고는 매일을 기쁨으로 대한다. 산티아고의 마을은 영웅을 존경한다. 어부는 인내의 상징이다. 마을은 산티아고의 지도 아래 번창한다. 마을은 산티아고의 지도 아래 번창한다. 내일은 새로운 이야기의 약속을 품고 있다. 내일은 새로운 이야기의 약속을 품고 있다. 노인은 알려지지 않은 것에 준비되어 있다. 산티아고의 용기는 한계가 없다. 산티아고의 용기는 한계가 없다. 산티아고의 용기는 한계가 없다. 바다는 속삭임으로 말한다. 모험이 기다리고 있다. 산티아고는 떠오르는 태양 쪽으로 항해한다. 산티아고는 떠오르는 태양 쪽으로 항해한다. 어부는 자신의 운명의 주인이다. 어부는 자신의 운명의 주인이다. 스카일락은 아침 물결 위에서 춤춘다. 노인의 영혼은 갈매기와 함께 솟아오른다. 산티아고는 열린 바다의 현자이다. 산티아고는 열린 바다의 현자이다. 산티아고는 열린 바다의 현자이다. 산티아고는 열린 바다의 현자이다. 어부의 마음은 영원한 불꽃이다. 어부의 마음은 영원한 불꽃이다. 어부의 마음은 영원한 불꽃이다. 어부의 마음은 영원한 불꽃이다. 바다는 끝없는 이야기의 캔버스이다. 산티아고는 각 던지는 순간에 자신의 서술을 그린다. 산티아고의 여정은 인내의 교양곡이다. 산티아고의 여정은 인내의 교양곡이다. 어부의 유산은 물결을 통해 울린다. 노인의 손은 힘의 이야기를 전한다. 산티아고의 눈은 바다의 지혜를 담고 있다. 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 스카일락은 꿈의 캔버스 위를 항해한다. 산티아고의 눈은 바다의 지혜를 담고 있다. 산티아고의 정신은 아침 바람과 춤춘다. 산티아고의 눈은 바다의 지혜를 담고 있다. 어부의 웃음은 기쁨과 공명한다. 산티아고의 눈은 바다의 지혜를 담고 있다. 산티아고는 알고 있는 미소로 도전에 맞선다. 산티아고의 눈은 바다의 지혜를 담고 있다. 산티아고의 눈은 바다의 지혜를 담고 있다. 바다는 말하지 않은 이야기의 광대한 도서관이다. 산티아고의 눈은 바다의 지혜를 담고 있다. 산티아고의 보트는 물결의 서술을 가르고 지나간다. 산티아고의 눈은 바다의 지혜를 담고 있다. 노인의 심장은 자연과 조화롭게 뛴다. 산티아고의 눈은 바다의 지혜를 담고 있다. 산티아고의 지혜는 마을을 위한 다치다. 산티아고의 눈은 바다의 지혜를 담고 있다. 산티아고의 눈은 바다의 지혜를 담고 있다. 어부의 이야기는 용기의 테이프스트리를 엮어낸다. 산티아고의 눈은 바다의 지혜를 담고 있다. 산티아고는 어린이들과 바다의 언어를 나눈다. 산티아고의 눈은 바다의 지혜를 담고 있다. 산티아고의 눈은 바다의 지혜를 담고 있다. 산티아고의 눈은 바다의 지혜를 담고 있다. 스카일락은 승리의 기억을 따라가다. 산티아고의 눈은 바다의 지혜를 담고 있다. 산티아고의 눈은 바다의 지혜를 담고 있다. 산티아고의 눈은 바다의 지혜를 담고 있다. 노인의 인내는 모두를 이끄는 불빛이다. 산티아고의 눈은 바다의 지혜를 담고 있다. 산티아고는 삶의 파도를 포용한다. 산티아고의 눈은 바다의 지혜를 담고 있다. 산티아고의 눈은 바다의 지혜를 담고 있다. 산티아고의 눈은 바다의 지혜를 담고 있다. 어부는 인내의 기술을 가르친다. 산티아고의 눈은 바다의 지혜를 담고 있다. 산티아고의 눈은 바다의 지혜를 담고 있다. 바다는 속삭이고 산티아고는 몰두해서 듣는다. 산티아고의 웃음은 기쁨의 음악이다. 산티아고의 웃음은 기쁨의 음악이다. 어부의 보트는 꿈의 선박이다. 산티아고의 눈은 모험의 불꽃을 지니고 있다. 산티아고의 눈은 모험의 불꽃을 지니고 있다. 산티아고의 눈은 모험의 불꽃을 지니고 있다. 스카일락은 가능성의 지평선으로 항해한다. 산티아고는 안정된 시선으로 알려지지 않은 것에 맞서간다. 노인의 손은 청춘의 꿈을 감싼다. 산티아고의 정신은 인내를 가리키는 나침반이다. 산티아고의 정신은 인내를 가리키는 나침반이다. 어부의 이야기는 세대를 통과하는 파문을 일으킨다. 산티아고의 웃음은 마을을 통해 울려 퍼진다. 산티아고의 웃음은 마을을 통해 울려 퍼진다. 산티아고의 웃음은 마을을 통해 울려 퍼진다. 바다는 산티아고의 여정을 반영하는 거울이다. 산티아고의 보트는 지속되는 꿈의 증거이다. 산티아고의 보트는 지속되는 꿈의 증거이다. 산티아고의 보트는 지속되는 꿈의 증거이다. 어부의 심장은 조수와 동조한다. 어부의 심장은 조수와 동조한다. 산티아고는 희망의 색으로 하늘을 그린다. 산티아고는 희망의 색으로 하늘을 그린다. 산티아고는 희망의 색으로 하늘을 그린다. 노인의 이야기는 지혜의 유산이다. 산티아고의 정신은 달빛 속에서 춤춘다. 산티아고의 정신은 달빛 속에서 춤춘다. 어부는 바다의 철학을 전한다. 산티아고의 웃음은 기쁨의 바다에서 일어나는 파문이다. 산티아고의 웃음은 기쁨의 바다에서 일어나는 파문이 되기 시작했다. 스카일락은 밤의 꿈을 담은 선박이다. 스카일락은 밤의 꿈을 담은 선박이다. 산티아고는 안정된 마음으로 도전에 맞서간다. 노인의 손은 인내의 증거이다. 산티아고의 마을은 용기의 이야기로 울려퍼진다. 산티아고의 마을은 용기의 이야기로 울려퍼진다. 산티아고의 유산은 물결 속으로 엮여 있다. 산티아고의 웃음은 바람 속의 음악이다. 바다는 산티아고의 여정으로 그려진 캔버스이다. 산티아고의 보트는 희망의 일출을 향해 항해한다. 노인의 정신은 밤에 불빛이 되어 빛난다. 산티아고는 알려지지 않은 것을 열린 마음으로 맞이한다. 산티아고는 알려지지 않은 것을 열린 마음으로 맞이한다. 어부의 이야기는 젊은이들에게 영감을 주다. 산티아고의 웃음은 시대를 통틀어 울려퍼진다. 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 한글자막 by 한효정